ก็สวัสดีทุกคนนะครับ มื้อนี้พ่อใหญ่สิพามาเลาะห้วยนะครับ นี่คืออ่างนะครับ นี่คือหางอ่างเก็บน้ำนะครับ ข้างล่างก็สิเป็นปากกระทูนนะครับ เป็นท้ายอ่างนะครับ พามาเลาะนะครับ มาเลาะหาปลาครับ หลังจากฝนเซาตกนะครับ 2-3 มื้อนะครับ น้ำก็บ่ไหลแหละ น้ำไหลหน่อยเดียว หาเลาะเบิ่งปลาเขามันสิได้บ่ เบิ่งในข้างล่าง หาเลาะเบิ่งปลาก่อนครับ มันสิได้กินบ่เฮามื้อนี้ หากินข้าวป่าครับ อ่างนี่ก็อยู่กลางหุบเขาเลยครับ อ่าง พู้น พู้นกับเขา ซ้ายขวาหุบเขานะครับ มื้อนี้อยู่ท้ายอ่างนะครับ โอ้ มื่นแท้พี่น้อง บ่เป็นตาล่มพุ้นเนาะ หัวฟาดนี่แล้วเด้นี่ เลาะเบิ่งครับ มีปลาบ่ พอสิได้ปิ้งอยู่บ่ ปลาน้อยครับ อยู่ หลายอยู่พุ้น น้ำใสๆ น้ำใสขนาดเลย อู้ ลื่นแท้ โอ้ย มื่นลูกนี้แล้วเลย ทั้งโทรศัพท์ทั้งหยังเลย เสียหายเลย มื่นลูกนี้ ค่อยไปก่อน ค่อยๆ เดิน ค่อยๆ เดิน เสียงหยังวะ ค่อยๆ เดินนะครับ อึ๊บ โอ้ น้ำใสขนาดพี่น้อง พาด น้ำใส น้ำพุนะใสขนาดเลย โอ้ น้ำใสเลยพี่น้องเอ้ย พู้นปลาน้อย หลายอยู่ หาเบิ่งสันลุ่มก่อน พู้น อ่างน้อยสันลุ่มน้ำมันสิเลิกกว่านี้นะครับ สิมีน้ำ มีปลาบ่ มันจะมีปลาไหมนะครับ พอได้ปิ้งบ่เฮามื้อนี้ อุ้ย หลายมื้อนะครับ บ่ขึ้นภูนะครับ กะหาเลาะห้วยก่อนนะครับ ช่วงฝนตก ผมก็บ่ค่อยขึ้นภูนะครับ มื้อนี้หาเลาะห้วย เดี๋ยว 2-3 มื้อนะครับ สิขึ้น คือมีปลาอยู่ครับพุ้น มีอยู่ มีอยู่ พอได้กินอยู่มั้งนี่ เห็นอยู่ เห็นอยู่ พุ้น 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 นี่ นี่ แต่มันเข้าถ้ำนี่ล่ะ เฮ็ดจั่งใดเอาบัดนี้ ปลานะ อู้ หลายอยู่พุ้น หลายอยู่พี่น้อง น้ำใส เห็นพุ้น เดี๋ยวซูมให้เบิ่ง มันสิเห็นบ่ เห็นบ่พี่น้อง เห็นนำผมบ่ หลายอยู่เด้พุ้น พุ้น เดี๋ยวเบิ่งก่อน เลาะเบิ่งก่อนพี่น้อง บ่กว้างก็ดอก แต่ว่าข้างในเป็นถ้ำครับ เบิ่งก่อน เบิ่งก่อน มันสิเอาได้บ่ หลายอยู่เด้ เบิ่งก่อน นี่ เข้าถ้ำหมดเลย พู้นเซลๆ ครับ อู้ มา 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 จัดการก่อนบัดนี้ เอามองก่อนครับ ลองเบิ่ง น่าสิพอได้กินนะครับ เกี่ยวอุปกรณ์เฮาครับ ลงดางก่อนบัดนี้ มันสิพอได้กินบ่เนาะ นี่ดางเฮากะ นี่ดางเฮา มา ลงก่อนบัดนี้ พอได้กินอยู่ มันสิถืกให้เฮาบ่ อู้ น้ำเลิกเว้ย น้ำเลิก น้ำเลิก เอาดินเต็งไว้ เอาก้อนหินเต็งไว้นะครับ ศูนย์มัน นี่ไปใส่มันเลย เหี่ยเบิดแล้วพี่น้อง เข้าถ้ำหมดแล้วบ่ เข้าถ้ำหมดแล้วบ่นี่ โอ้ย มันสิคืออยู่บ่วะ คือสิได้อยู่บ่นี่ เอาหินเต็งไว้ ผิงเต็งไว้ เป็นได้บัดนี้ เต็งไว้ก่อน เต็งไว้ก่อน เกี่ยวเบิดแล้ว โว้ย ก็บ่ได้กินแล้วแนวนี้สิ เกี่ยวเบิดแล้วก็บ่ได้กินแล้วนี่สิ โอ้ย บ่ได้กินแล้วนี่สิ เกี่ยวเบิดแล้ว มีทั้งเหล็ก มีทั้งหยังแถวนี้ โอ้ สิได้กินนำเขาบ่ สิได้กินอยู่บ่ เขาทำเบิดแล้ว โอ้ย บ่เห็นปลาจักโตบัดนี้ สิได้กินย้อนอยู่บ่น้อ โอ้ย สิลงเลยนี่ เต็งไว้ นี่ มันบ่จุ่ม บ่เต็งไว้ ไล่มันก่อน ใส่หม้อแล้วไล่มันก่อน มันสิถืกบ่ ใส่น้ำบ่ ใส่ล่ะ ถืกให้ข่อยบ่ ใส่ล่ะ ถืกให้ข่อยอยู่บ่ ว้าย เอาไฟก่อน เอาไฟก่อน ฝนเซาดังไฟง่ายอยู่ ฝนตกดังไฟยาก ดังไฟก่อน ฟืนก็มีแต่น้ำ ปึ๊บ แซ่บๆ นี่นะ ใส่ฟืนหลายๆ พี่น้อง ให้เป็นกอแล้วก็ปิ้งปลา ปลายังบ่ทันได้อยู่ ดังไฟไว้ก่อน ยังไดก็มั่นใจว่าได้อยู่แล้ว อ่างแคบปานนั้นใส่หม้อ บ่ถืกบ่ เห็นปลาอยู่ ปลาฮอด 10 กว่าโตอยู่หั่นน่ะ พี้ มาอยู่พี้ปลา อ้าว ผู้ถืกอยู่ ถืกอยู่ผู้ พอได้กินอยู่ดอก โอ้ เมื่อย ตัดฟืนก็เมื่อยเว้ย พู้น พอได้อยู่ดอกมั้ง มาลงอีกก่อน ลงก่อน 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 ฮึบ มีแต่หิน ถือมาเลย หินหลายแท้ นี่ ได้แล้ว ถืกบ่ทุกคน ได้แล้ว นี่ นี่พอปิ้งเลยพี่น้อง บ่หลายกะพอได้ปิ้งอยู่ดอก โอ้ย เฮ็ดปลาบักหลายยังได้สองสามตัวหนึ่ง บ่ถืกเขาลืมหินหมด ปิ้งก่อน เออ กินอยู่ก่อน ไป มันก็บ่ถืกเว้ย เป็นหยังคือบ่ถืก นี่ ปลาสดๆ ปิ้งสี่ตัวก็อิ่มแล้วมั้งผู้เดียว พักเกลือก่อน นั่น เรียบร้อย ปิ้งปลา โอเคเลย ปลาหลายอยู่พี่น้อง แต่บ่ถืก แล่นไปแล่นมาอยู่นี่ บ่ตำหม้อ โอ้ย พู้น แล่นเซลๆ ถืกไปแล้ว พู้น พู้น อ่ะ แต่ก็ได้พอปิ้งแล้ว หิวข้าวแล้ว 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 นี่ปิ้งแล้ว ใกล้สุกแล้วละ ใกล้สุกแล้ว หิวข้าวแล้ว คือสุกแล้วบ่นี่ โอ้ย นี่ๆๆ โอ้ย โอเคเลยนี่ ใกล้สิสุกแล้ว นี่ พาพี่น้องมากินข้าวป่ามื้อนี้ นี่ อันนี้ก็คือท้ายอ่างนะครับ อ่างชลประทาน ที่เขาปล่อยน้ำลงมาเอ็ดปลากระโถนเซออยู่นี่ ปลามันไปค้างอยู่นี่บัดนี้ เซอมองเอา บัดเห็นปลาหลายอยู่ เซอมองแล้วมันมีถืก ถืกสี่ห้าตัวหนึ่ง แล่นเอาถ้ำมันไม่ได้ถ้ำอยู่นี่นะ นี่ พามากินข้าวป่า ชมบรรยากาศนะครับ บรรยากาศบ้านนอกบ้านนาเฮา ปิ้งปลาอยู่ ทันสุก นี่ เพื่อเยอะมากินน้ำเด้อ อยู่ท้ายอ่าง เตรียมข้าวมาเรียบร้อย ปลาก็ยังอยู่สามตัว มีแต่ปิ้งนะ ปิ้งสี่ตัว เห็นปลาหลายอยู่ แต่มีถืก นี่ บรรยากาศบ้านๆ นะครับ ถ้าปิ้งปลาก่อนเยอะเข้าแล้ว นี่แหละครับ ชีวิตพ่อใหญ่มักแนวนี้ หากินข้าวป่า กินอยู่เมืองคนหลายมันกินมีแซ่บ ไปเที่ยวนำเขาก็ไปอยู่ แต่โดนๆ ไปเทื่อนึงนะครับ ชีวิตที่มักที่สุดก็คือ ไปนำป่านะครับ นี่บรรยากาศ เสียดายไม่ได้หมู่นะครับ ร้อยนะครับ นี่ลูกทุ่ง ลูกทุ่งเลย ใบไม้ปู นี่เขา นี่เลย แจ่ว ใส่หมดแจ่ว นี่แจ่ว มาบัดนี้ สุกแล้วมั้ง เรียบร้อยครับ โอเคเลย มาบัดนี้ มากินข้าวก่อนพี่น้อง มากินข้าวนำผมบัดนี้ โอเคเลยครับ แบบ ลูกทุ่งแท้ๆ นี่เรียบร้อย ส่ำนี้ก็อยู่ได้ครับ มากินข้าวบัดนี้ ว้าว กินข้าวป่าพี่น้อง โอเคเลย เนื้อล้วนๆ ใช่ มา มา คำใหญ่หลายแข่งเขา จะมันแซ่บ